އަޙްމަދު އަދީބް ޢަބްދުލް ޣަފޫރުގެ ފަރާތުން އެތައް ބަޔަކަށް އަނިޔާތަކެއް ސީދާގޮތުން ވެސް އަދި ނުސީދާގޮތުން ވެސް ލިބިފާ އޮވެދާނެ. އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑަށް ވެސް އެނގެނީ އަޙްމަދު އަދީބާ ގުޅޭގޮތުން މީހުން ދައްކާ ތަފާތު ވާހަކަތައް. ނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޙްމަދު އަދީބު ކިތަންމެ ބޮޑު ޖަރީމާތަކެއް ހިންގާފައިވީ ނަމަވެސް، ޖިނާއީ އަދުލުގެ ނިޒާމުގެ ތެރެއިން އަޙްމަދު އަދީބަށް ވެސް އަދި ޖަރީމާގެ ސަބަބުން ގެއްލުންވި ފަރާތްތަކަށް ވެސް އިންސާފު ލިބެން ޖެހޭނެކަން. އަޙްމަދު އަދީބާ މެދު އަޅުގަނޑާ ތިޔަ ބޭފުޅާޔާ ދެކޭ ގޮތަކީ އޭނާޔާ މެދު ބޭއިންސާފުވާން އޮތް ހުއްޖަތެއް ނޫން. އަދުލު އިންސާފު ގާއިމްވާނެ ކަމީ މާތް ﷲ ގެ ވައުދެއް. އެކަމާ މެދު ޝައްކެއް ކުރުމެއް ނެތް. ނަމަވެސް، އިންސާފު ހޯދުމަށް މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމެއް. އެކަލާނގެ ޔަގީންކަން ދެއްވަނީ ޒައްރެއްގެ މިންވަރުވެސް ހެޔޮކަމެއް ކޮށްފި މީހަކު އެކަން ދެކޭނެ ކަމަށް. އަދި ޒައްރެއްގެ މިންވަރުވެސް ނުބައިކަމެއް ކުރި މީހަކު އެކަން ވެސް ދެކޭނެ ކަމަށް. އަދުލު އިންސާފުގެ ހަމަތައް ކީރިތި ޤުރުއާނުގަ އެބޮތް. މާތް ﷲ ވަޙީ ކުރައްވާފަވަނީ، ތިޔަބައިމީހުންނާ ދޭތެރޭ މީހަކު ޢަދާވާތްތެރިވުން އެއީ ތިޔަބައިމީހުން އެމީހަކާ މެދު އަދުލު އިންސާފުން ބޭރުވެ ކަންކަން ކުރަން އޮތް ހުއްޖަތަކަށް ނުހެދުމަށް. އަދި ތަގުވާވެރިވުމަށް. އެއީ ތަގުވާވެރިވުމަކީ މާތް ﷲ ބޮޑަށް ރުހިވޮޑިގަންނަވާ ކަމަކަށްވާތީ. އަޅުގަނޑުމެންނަށް އަންގަވާފަވަނީ ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، ނުބައި ކަންތައްތައް ނަހީ ކުރުމަށް. އަޅުގަނޑުމެންނަށް އޮތީ ހެޔޮ ގޮތް މީހުންނަށް ކިޔާދީ އަންގައިދިނުން. ހިސާބު ބައްލަވަނީ މާތް ﷲ. ހިސާބު ބެލުން ނުވަތަ މީހުން ޖަޖު ކުރުން އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް ކަމެއް ނޫން. މާތް ﷲ އީ އެންމެ އިޙުސާންތެރި، އެންމެ އަދުލުވެރި ރަސްކަލާނގެ. އެކަލާނގެ ޒާތުފުޅަށް ބޭއިންސާފެއް އަނިޔާވެރިކަމެއް ނުވޭ. އެހެން ކަމުން މާތް ﷲ އަޅުގަނޑުމެންގެ ހިސާބު ބެއްލެވުމުގަ އަދުލުވެރިވުމަކީ ސުވާލެއްވެސް އޮތް ކަމެއް ނޫން. އެކަމާ އަޅުގަނޑުމެން ވިސްނާކަށްވެސް ނުޖެހޭނެ. އެހެން ވީމާ އަދުލު އިންސާފު ގާއިމް ވާނެ. އިސްލާމީ ޖިނާއީ އަދުލުގެ ނިޒާމް ބިނާވެފަވަނީ މި އަސާސްތަކުގެ މައްޗަށް. އަޅުގަނޑުމެންގެ ހިތްތަކުގަ މީހެއްގެ މައްޗަށް އޮތް ނުތަނަވަސްކަމަކީ، އެމީހެއްގެ މައްޗަށް އަދުލު އިންސާފުން ކަން ނުކުރުމަށް އޮތް ހުއްޖަތަކަށް ހަދާގެން ނުވާނެ. އިންސާފުވެރިވާން ޖެހެނީ، އިންސާފުވެރިވުމަކީ ތަގުވާވެރިވުން ކަމަށް މާތް ﷲ އަންގަވާފަވާތީ. ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ ތެރެއިން ފަނޑިޔާރުންނަށް ހީވެފަ އޮންނަނީ މީހެއްގެ މައްޗަށް ކުރާ ޝަރީއަތަކީ އެމީހެއްގެ ހިސާބު ބެއްލެވުން ކަމަށް. ފަނޑިޔާރަކު ހުކުމް ނެރުއްވަން ޖެހޭނީ ހުށައެޅޭ ހެކިތަކާ ޤަރީނާތަކުގެ މައްޗަށް ބުރަވެ ހުރެ. އަޅުގަނޑުމެންގެ ހިތްތައް ނުތަނަވަސްވެ، ޖިނާއީ އަދުލުގެ ނިޒާމުގެ މަތިން ފޫހިވާގޮތް ވަނީ އަޅުގަނޑުމެންނާ ހަވާލު ކުރެވިފާ ނުވާ ކަމެއް ނުވަތަ ހިސާބު ބެއްލެވުން އަޅުގަނޑުމެންނަށް ކުރަން އުޅެވޭތީވެ. ބައެއް މީހުންނާމެދު އަޅުގަނޑުމެންގެ ހިތުގަ އޮންނަ ނުތަނަވަސް ކަމެއްގެ ސަބަބުން ނުވަތަ ރުޅިވެރިކަމެއް ނުވަތަ ޒާތީ ތަޢައްޞުބެއްގެ ސަބަބުން އެމީހުންނަކީ އާދަޔާ ޚިލާފަށް ވިޔާނުދާ ބައެއް ކަމަށް ނުވަތަ ކުށްވެރިން ކަމަށް އަޅުގަނޑުމެންނަށް ނިންމޭތީ. ވީމާ، ހިސާބު ބަލާ މީހުން ޖަޖު ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ނުކުރަންވީ. އަޙްމަދު އަދީބާ ދޭތެރޭގާވެސް އިސްލާމް ދީނުގެ އުސޫލުތަކުގެ އަލީގާ އަޅުގަނޑުމެން ހަދާފަވާ ގާނޫނުތަކާ އެއްގޮތަށް ކަންކަން ކުރަންވީ. އަޙްމަދު އަދީބު ވެސް ކުށެއް ކޮށްފަވާނަމަ، އެކަމެއް ހަމަޖެހިފާ އުސޫލު ޝަރީއަތެއްގެ ތެރެއިން ސާބިތުވާންވީ. ހިތުގެ ނުތަނަވަސްކަން އެއީ އިންސާފުވެރި ނުވާން އޮތް ސަބަބެއް ކަމަށް ނަހަދަންވީ. މީހަކާ ދޭތެރޭ އަޅުގަނޑުމެން ދެކޭ ދެކުމަކީ އެމީހަކަށް ބޭއިންސާފު ލިބުން އެދެންޖެހޭ ހުއްޖަތަކަށް ނުހަދަންވީ. އެއްވެސް ހާލެއްގަ މި ރިޕޯޓަކީ އަޙްމަދު އަދީބް ދިފާޢުކޮށް، އޭނާޔަކީ ކުށެއް ނުކުރާ މައުސޫމް މީހެއް ކަމަށް ދެއްކުމަށް އަޅުގަނޑު ތައްޔާރުކުރި ރިޕޯޓެއް ނޫން. އަޅުގަނޑުމެންގެ މި ރިޕޯޓަކީ މަޤްޞަދަކީ ކިތަންމެ ބޮޑު މުޖުރިމަކަށް ވިޔަސް އަދި ޣައްދާރަކަށް ވިޔަސް، ކުށުން ބަރީއަވުމުގެ ފުރުޞަތު ޝަރީއަތުގަ ލިބެން ޖެހޭނެ ވާހަކަ ހަމަ ފާހަގަކޮށްލުން.